기독교 한국 침례회는 지난해 열린 제113차 정기총회를 통해 장애인과 비장애인이 복음 안에 온전히 하나가 되어 장애로 인한 소외와 차별이 생기지 않도록 한다는 의미로 장애인의 날이 포함된 주일을 침례교 장애인 주일로 정하기로 결정했습니다. 그리고 지난 16일 한국침례신학대학교에서 2024 침례교 장애인 주일 기념 예배가 열렸습니다. 침례교 주요 인사들과 침신대 재학생, 장애인 사역 관계자들이 모인 가운데 진행된 이날 예배는 총회 사회부장 이준선 목사의 사회와 전도부장 최성일 목사의 기도, 평안미랄복지재단 난타팀의 특순에 이어 총회장 직무대행을 맡은 신탄진교회 홍석훈 목사가 약한 때가 강한 때이다 제하의 말씀을 전했습니다. 사람은 누구에게나 어려움이 있습니다. 그러나 그 어려움을 어떻게 극복하느냐에 따라서 인생의 성공과 실패가 결정됩니다. 장애가 있어도 병이 있어도 문제가 있어도 우리는 하나님을 믿습니다. 여러분의 그 믿음이 장애를 극복하고 오히려 그 어려움 속에서 더욱 찬란하게 빛나는 믿음의 사람들이 되기를 주님의 이름으로 축원합니다. 침례교 총회는 장애인 사역을 활발하게 진행하고 있는 교회와 사역자들에게 공로패를 수여하고 장애를 갖고 있지만 신학교에 입학한 5명의 학생을 격려하는 시간을 가졌습니다. 한국기독교교회협의회는 17일 서울 연신교회에서 장애인주일 연합예배를 드렸습니다. 1989년 38회 총회부터 장애인주일을 갖기로 결의한 NCCK는 이후 매년 장애인 연합예배를 정해 드려오고 있습니다. 이날 말씀을 전한 NCCK 장애인 소위원회 서기 이정우 목사는 사회 한가운데로의 초대 제목의 설교를 전하며 교회가 장애인을 사회 한복판으로 불러 모으는 일에 적극적으로 나서야 한다며 세상의 가치관을 뒤집는 하나님 나라를 만들어가는 데 최선을 다해달라고 말했습니다. 야훼의 새로운 이스라엘은 사람이 가진 어떤 것들이 전혀 문제가 되지 않는 사회입니다. 소위 잘난 사람들로만 채워질 사회가 아닙니다. 신체 장애를 가졌다고 해서 부끄럽지도 않을 사회입니다. 오히려 그들이 사회 한복판에 있는 사회입니다. 교회는 세상의 모든 가치관을 뒤집는 공동체여야 합니다. 그래야 주의 몸으로서 책임을 다하는 것이라고 저는 배웠습니다. 한편 예배 후 수어로 인사를 전한 김종생 총무는 비장애인들이 장애인을 도와 모두가 행복하게 살아가는 하나님의 나라를 만드는 것이 장애인주의 제정의 의미이고 이를 위해 함께 노력해 나가자고 전했습니다. 우리들에게 주신 이 눈은 우리들의 형제 자매들의 눈이 되었으면 좋겠고요. 우리들이 쓸 수 있는 이 다리는 바로 형제 자매들의 그런 다리가 되면 좋겠습니다. 그분들이 좀 덜 불편할 수 있도록 우리가 함께 해가면 좋겠습니다. 그게 아마도 장애인 주일 예배를 드린 의미가 아닐까 생각을 합니다. 참석자들은 결단문 낭독을 통해 장애를 가진 교우들이 마음 편히 신앙생활할 수 있도록 적극적으로 동역하고 교회 내 시설 또한 편의 제공을 개선해 나갈 것을 다짐했습니다. CCNL 뉴스 김지은입니다.